Masak sendiri，係吧？那，山椒啊。這啊，2026年哦，各位。無恁多pusing啊。這麼燒一分杯，平平平平。這麼切頭啊，麼切頭落來，看下去。哦，送水呢。食飯呢。Sayur harus banyak micin lung, biar nanti你講麼个哦？裝等一下。豆芽食啊，炒豆芽。食飯。食个人啊了，生到了，無忒分bergantung pada siapa pun啊。喂，龍哥，𠊎無麼搭理人，𠊎無麼搭理人，𠊎無麼知人。該因為𠊎面前你食，𠊎都還毋知啊。𠊎毋係講你聽恁多，𠊎無lepas手哦。到𠊎人一下，𠊎一下lepas忒了。這世界上人坐到𠊎看到，𠊎看到就个望到。Baca masak sendiri, makan sendiri. Engko. 從細biasa生生个人anggap都食哦。生生个人呢，從細anggap都食哦。Jadi，佢爸毋會見到來menyakiti diri sendiri aja nggak? 好猛个食个啦。好猛啊。𠊎樣樣食个啊。Dekat you bilang無搭理人。該本日，你超2026年哦，毋做得哦。該本日cerita甲你下都beda啊。無錯嘛，人𠊎都還敢食啊。你相信無？𠊎敢食人啊。人肉𠊎食過。你問𠊎白人蛋有樣無樣？這榴蓮頭會燒啊，燒那刀，刀酷酷啊，那寶妹啊，心肝裡破開啦，這腸肚那流出來啊，這肝那剁剁酷酷那寶妹破啦。腳做腳刀，手做手刀，頭那做頭那刀啊。頭那皮做頭那皮，排排手，那薄个頭那皮，狗隻頭那，哎，𠊎落去那寶妹。該數萬刀王就係講𠊎啊，𠊎毋係講騙你啊。該數萬刀啊，你問就係講𠊎个啊。食人啦。但人工啊，就是人工啊啦，毋係真正个人。𠊎吂講笑話，你無聽到恁落力，𠊎係食人，人工啊，人工啊，細細隻人工啊。𠊎食到四星期啊，食飯都食盡飽。所以𠊎食到四星期乜菜食。Pepa mana龍哥？佢兜到尾人全部出樣个，出骨頭食。去杜拜啊，食安達啊，去美國食恐龍啊。𠊎變去炒啊。食無咯。大家分懶就等讀書，去分食。𠊎食無咪咯，各位。有東西先食啊。今日人食六輪飯食啊，本來人七輪啊，食無買落去咯。Milang daging alung sin. Udu. Udu mai. Alotnya tak enak lagi. 𠊎毋會點講Tampalak哦。𠊎毋會點講Tampalak，吹過去。係啊。𠊎推過去啊。麼个自家點講佢哈，叫啥名都自家毋甘願佢哈。該到該錄到自家打包个飯碗頭了哈。包等了，分佢賺，分佢賺食了，愛比你分佢賺食了，毋會講了。吹過去啊！吹過去分佢愛比你賺食啊！係該本日該月光買賣忒時，𠊎都還係多攏去做頭路个人啊！Cuman該Mak Jomer講還吂夠鐳啊！該月光𠊎想愛買个，買300 miliar啊！係講買到300 miliar哇，𠊎分Tampalak 3 miliar做頭路。像你樣講，無分𠊎輝哥聽到啊！像分𠊎輝哥聽到，𠊎輝哥又會罵啊！Lung, mobil kamu kerjakan udah beres kah? 毋夠本哇。Sebenarnya有beres，cuman該人話毋夠本啊。𠊎該減兩條，佢毋會，佢無拿分𠊎啊。差，該這樣个貓，該這樣个，也係orang-orang baru kaya做頭路恁難了。佢驚𠊎，𠊎都還過驚你哈。佢驚自家，𠊎都還過驚你。該樣爛鬼車，𠊎毋係講騙你。該樣爛鬼車，𠊎毋係講騙你啊！該自家手吞啊，出可以搬運个人啊！你驚𠊎，𠊎都先，𠊎都天頂核个人啊！𠊎天頂核裡肚下个人哦。𠊎毋會驚，𠊎毋會驚人。𠊎毋會驚佢會來罵，會來徛人多來，帶四五千、四五萬儕人來啦，𠊎毋會驚佢。佢帶𠊎落警察廳啊，帶𠊎落運，大咩，大Polres，帶𠊎落去運啲冰箱啊，會𠊎都毋會驚。佢問會無做，𠊎無鐳好貼，佢講，𠊎無鐳好貼。會無做，𠊎乜講𠊎無鐳好貼。你來1000銀、10000銀，𠊎都仰應你啊？你敢打𠊎無？你乜講傲慢話吧？無辦法，開弁決才仰啊？𠊎本人只講幾百條，無騙你。佢本單啊，放火燒燒。你入毋到，你乜分人燒。該你又出來兩條半，𠊎噴都做毋噴得咯。Tapi𠊎kan無鐳買个隻，𠊎無鐳買个隻，𠊎个減鐳，減條半，佢無拿𠊎，減兩條佢無拿𠊎，減兩條無拿𠊎，條半也無拿，無拿毋會做啊，𠊎驚買，你敢來打𠊎啊？你敢沖泡多了錢來啊？拗斷手佢啊！這話定个langsung噴來就好手了。這樣，這話定个用噴个បា恁全部愛搓手錢啊，定个噴，噴佢噴，噴啊，過手好手了。該毋係愛慢，毋係愛慢哇，毋係愛每搣哇。Tapi佢生生愛慢个樣啊。該兩下愛寫走路，𠊎去做金路，𠊎搞掉現場。𠊎毋係恁pusing，你兜用現無，無接，你兜狗頭狗腳。你兜狗頭狗腳咧，𠊎毋係恁pusing佢樣啊。Siapa donatur yang bantu kamu lungko? Mo donatur. 𠊎跟該个人講，你幫好噴了，你根本𠊎條半atau兩條，用做手好樣來辦，𠊎無鐳貼，saya tidak ada uang untuk tumbuk kamu bang, sorry bang ya，𠊎講，kalau mau cepat meh. Mau cepat ya, tolong sama tolong, soalnya kita ini ndak bisa untuk numbuk-numbuk barang orang, dan juga kita ini ndak bisa utang-utang di sana sini. 𠊎毋係撿到个utang啊。Sorry啊，𠊎講sorry啊。用噴手來講，係會較2萬，𠊎還手呢。該噴手啊，吼，該你鬥手轉去，又等該五滴九九樣來撿樣現。該往擺𠊎做兩車了，裝手好了，搣手好。往擺鐳係毋會叫鐳呐，sekitar yang 80，80零條咯，80零條，基本都賰到20條了啦。該車做好五滴九九啊，做五滴九九了，分六七隻月啊。六七隻月正來撿啊，撿啊了，還頂到𠊎對叫10個條到17條。盡多毋係落个bumper裡放了，往擺𠊎親叫晒鐵啊了。該人家放个東西，搭放東西還愛買有手啊，𠊎哪買啊，𠊎驚買。該bumper，該tanduk，ban serep， dongkrak，買手啊。你問𠊎會驚啊？𠊎買忒啊！Kenapa? Kenapa sepeda motor jalan dua roda? 𠊎讀下這大電子股个komentar先。𠊎讀下這隻大電子股个komentar先啦。Jangan hanya tahu isi mulut, tes isi kepala. Kenapa sepeda motor jalan stabil dua roda? Oh, karena有隻keseimbangan。無隻keseimbangan，正有行嘛，大電子股。Karena佢有隻keseimbangan, kestabilan ada, stabil, keseimbangan，佢有jaga該个keseimbangan sehingga佢行到正有stabil啦，樣形。啊，這樣形咯。該你思考𠊎，𠊎都天頂讀書到下个人咯啊，𠊎都地球背運撿本品个人啊。𠊎這兜緊啊，電子龍，恭喜新年，新年進步，年年，年年水。Komen个komen个，𠊎袂讀。Terkecuali ha. Terkecuali自家本身無家己做到共樣動啊。該本日，𠊎買个door lock个，買kiri kanan，買上來400千。那你都人錢來啦，正毋係自家愛用个吧？毋係愛自家愛用去guru besar。Belum. Belum, eh. Mabuk kan? 𠊎 mabuk, ndak mabuk bah一樣。Saya mabuk pun dengan ndak mabuk bah sama saja, ayo mah. Mungkin mabuk tu過樣个，過精神啲，係講無麼有mabuk都過牙生啲，ayo mah。像叫啥緊食緊牙啊，像該緊食係緊精啊。龍哥Tampalak tiap hari di rumah. Tiap hari di rumah bilang kalau kerja tu capek. 該拉哥毋會講佢啦，kawan。拉哥毋會講佢吹過佢啊，𠊎吹過佢啊，都毋係𠊎會吹過佢，因為到了，佢都memang anggap je udah mau. 這FB udah dijadikan佢个工作，佢个飯碗頭，佢个profesi啊，樣形啊。Jadi自家講佢啊，sama juga，都摎殺佢番婆細貨樣形啊。Jadi該佢無好食，樣啊難了哈。Jadi，係佢無好食，佢無好食，自家juga會有罪啊，樣啊。啊，jadi啊，這kan這佢个profesi啊，樣啊，佢个profesi untuk佢尋佢个keseharian， menafkahi佢个番婆子女。Kalau係講自家這點講佢，該佢無好討食，自家餓死佢个番婆細貨，juga會有罪个那樣呢啊。你想愛麼个？龍Tampalak tiap hari di 自家無啊，kawan。自家無用去點別人个飯碗頭啊。其實該點用別人个飯碗頭啊，打包个飯碗頭啊，該佢恁難哈。佢恁難討食啊。啊，這啲kan佢因為佢FB這啲，FB這啲話分佢paten死了，樣啊。像分佢paten死東西，自家都無點係該乜佢自家kan有別樣profesi个樣啊，像佢kan無，佢kan hanya，佢hanya都，佢个工作啊，在FB這啲个樣啊。